혹시 식품 보관 문제 때문에 고민 중이신가요? 이 전기 진공실러는 건식과 습식 식품 모두 깔끔하게 밀봉하여 신선도를 오래 지켜드립니다. 30cm의 넉넉한 실링 길이로 대용량 포장도 거뜬하고 내장된 커터 나이프 덕분에 패키지 개봉과 재포장이 정말 간편해요. 전원의 힘으로 빠르고 확실한 밀봉을 제공해 주방에서 당신의 불편함을 확 줄여드릴 겁니다. 고객분들은 특히 가격 대비 훌륭하다며 높은 만족도를 표현하고 계십니다. 식품을 신선하고 간편하게 보관하고 싶다면 전기 진공실러를 이용해보세요.